기침 가래 멈추는 음식 3가지. 기침이 멈추지 않고 가래가 계속 나온다면 약보다 먼저 음식부터 바꿔보세요. 첫 번째, 배입니다. 배에는 기관지를 촉촉하게 해주는 성분이 풍부해 마른 기침과 가래 완화에 탁월합니다. 배를 따뜻하게 끓여 먹으면 효과는 더 커집니다. 두 번째, 꿀입니다. 꿀은 항균 작용으로 목의 염증을 줄이고 기침을 빠르게 진정시키는 데 도움을 줍니다. 따뜻한 물이나 배와 함께 먹으면 궁합이 좋습니다. 마지막 3번째, 무입니다. 무에 들어있는 성분은 가래를 묽게 만들어 배출을 쉽게 도와줍니다. 무즙이나 무꿀청으로 먹으면 특히 효과적입니다. 기침과 가래가 반복된다면 오늘부터 이 3가지를 꼭. 건강한 원펀맨이었습니다.